เมื่อพิจารณาถึงแก่นแล้ว วัฏสงสารมีแต่ทุกข์ ดังโอวาทของหลวงปู่หล้า เขมปัตโต ที่ชี้ให้เห็นว่า วัฏสงสารคือของเก่าที่บ้วนทิ้งแล้ว ไม่ควรย้อนกลับไปยึดอีก ทุกข์มีเท่าใด มันแสดงให้เห็นหมด ทุกข์หิว ทุกข์อยาก ทุกข์ฮ้อน ทุกข์หนาว ทุกข์แก่ ทุกข์เจ็บ ทุกข์ตาย วิโยคพลัดพราก ทุกข์ปรารถนาบ่ได้สมหวัง สรรพทุกข์ทั้งปวง มันมาแสดงให้เห็นหมด ผ่านมาหมด เฮาสิผ่านไปข้างหน้ากะคือกัน ที่เฮาผ่านมาแล้วกะคือกัน ในภพก่อนๆ ชาติก่อนๆ กะคือกัน ลวดลายของโลกบ่ได้มีลิงมีลายอิหยัง รวมลงมากะสรรพทุกข์เท่านั้น สิมีหลายลูกไม้ จักหมื่น จักแสน จักล้าน จักโกฏิ จักติ้ว จักติวอสงไขยก็ตาม ผลลัพธ์คือผลสะท้อนคืนมากะมีแต่ทุกข์เท่านั้น เมื่อเป็นจั่งซั้น พระอรหันต์เจ้าทั้งหลาย จึงบ่เลื่อมใส บ่อาลัยในวัฏสงสาร สิพิจารณาไปไส กะแม่นน้ำลายที่บ้วนทิ้งของเก่า แม่นน้ำลายที่เกิดใต้ลิ้นของเก่า เมื่อบ้วนทิ้งแล้ว ก็เลยบ่เสียดายอยากคืนมากิน พระอรหันต์เจ้าทั้งหลายเป็นจั่งซั้น เพราะเพิ่นตาสูง เห็นชัดแล้ว โอวาทธรรม หลวงปู่หล้า เขมปัตโต วัดบรรพตคีรี หรือวัดภูจ้อก้อ จังหวัดมุกดาหาร